美國參議院初九通過2026年度國防授權法案，強烈建議美國國防部長邀請台灣海軍參與環太平洋軍演，也愛做伙研發生產無人機等等。因為和眾議院通過版本無仝款，兩院愛閣再協商，才會送予這美國總統川普簽署生效。美國海軍組隊2年一擺環太平洋軍演，2026年會閣再舉行。過去台灣毋捌受到邀請，明年無的確有機會參加。美國參議院初九通過2026年度國防授權法案，強烈建議美國國防部長佇適當情形下邀請台灣的海軍參與環太軍演，也閣共同研發生產無人機。也若軍事援助台灣10億美金的條款是保留。外交部將持續關注法案後續進展，並與美國國會及行政部門維持密切溝通，共同深化台美夥伴關係。美國參議院版本也要求國防部長辦公室簡化加速對外軍售。也若9月通過美國眾議院版本，相關有提出簡化國防採購流程的計劃，要求佮台灣建立戰略國防科技伙伴關係，同意繼續納入台灣安全合作倡議，並且調升到10億美金。不過對著參眾兩院版本無仝，會來協商。對各自版本刪減妥協，而且重新表決通過了後，才閣送交總統川普來簽署生效。可能也是要國際上的奧援，對，我們講搭上線啊，或者是真正去認識更多不同國家的軍隊訓練狀況，我覺得對我們的軍方來講，其實是有很好的助益的。專家認為，佮2025年度美國國防授權法案納入台灣安全合作倡議，佮台美軍事創傷醫護計劃等，明年台灣有希望參與環太軍演，國軍應該趕緊做好準備，像佮其他國家軍隊的外語溝通、指揮協調能力等，才有法度藉由佮島國共同軍演的時機，提升這个協戰量能，加強合作共軍。記者綜合報道。